వెల్కమ్ టు మై ఛానల్. మరో కొత్త వీడియోతో మేము ముందుకు వచ్చేసా. సో ఇదేం లేదు, అందరూ రెగ్యులర్గా చేసే వీడియోనే, కాకపోతే నేను నా స్టైల్లో చూపించాను అనమాట. ఏం లేదండి, ఇవాళ నా ఫ్రిడ్జ్ నేను క్లీన్ చేసుకునే వీడియో మీతో షేర్ చేసుకున్నాను. సో ఆ వీడియో షేర్ చేసే ముందు ఒక 2 minutes మాట్లాడదాం అనుకుంటున్నా. సో ఫ్రిడ్జ్ క్లీనింగ్ అనేది ఎవ్రీ మంత్ అయితే చేసుకోవాలండి కంపల్సరీగా. సో దట్ మనకి నెక్స్ట్ టైం క్లీనింగ్ ఈజీగానే ఉంటుంది, అలాగే చూడ్డానికి బాగుంటుంది. అండ్ ఎవరైనా డోర్ ఓపెన్ చేసినా కూడా స్మెల్ రాకుండా ఉంటుంది అనమాట. సో హైజీనిక్గా ఉంటుంది, క్లీన్గా ఉంటుంది. అండ్ ఇంకొక టిప్ ఏంటంటే, గిన్నెలకి మాత్రం ఏదైనా గిన్నెలు లాంటివి పెట్టినట్టయితే వాటి మీద మూత ఉండేటట్టు చూసుకోండి. అలా ఉన్న ఫుడ్డే మనం తింటే మంచిది అనమాట, లేదంటే మంచిది కాదు ఎంత ఫ్రిడ్జ్లో పెట్టుకున్నా కూడా. సో ఇంకోటి, ఫ్లవర్స్ లాంటివి ఉంటాయి కదా, అవి ఫ్రిడ్జ్లో పెట్టుకున్నప్పుడు ఖచ్చితంగా దాని మీద అది ఎయిర్ టైట్ కంటైనర్లో ఉండే డబ్బాలో పెట్టుకునేటట్టు చూసుకోండి. లేదంటే మాత్రం వాటి స్మెల్ ఏంటంటే మిగతా అంటే పెరుగు ఇవన్నీ ఉంటాయి కదా, వాటికి పట్టేస్తుంది. సో అది మనం తినలేము అనమాట. నెక్స్ట్ ఎవరికి పెట్టలేము, మనం తినలేము. అండ్ సో అంతే. అలాగే లోపల ఫ్రాస్టర్ బటన్ అని ఉంటుంది. సో డీఫ్రాస్ట్ బటన్ అంటారు దాన్ని ఎప్పుడు నొక్కాలండి 15 daysకి ఒకసారి. నొక్కినట్టయితే లోపల ఫ్రీజర్లో ఐస్ కట్టేస్తుంటుంది కదా అందరికీ. సో అలా ఐస్ కట్టకుండా ఉంటుందన్నమాట. కట్టినా కూడా చక్కగా నీట్గా కరిగిపోతుంది. అది ఖచ్చితంగా ఎవ్రీ 15 daysకి ఒకసారి మనం అదొకటి నొక్కాలి. నొక్కినట్టయితే మొత్తం క్లీన్ అయిపోతుంది. అలాగే నెలకోసారి వెనకాల ఒక టబ్ ఉంటుందన్నమాట మనకి, అది కూడా క్లీన్ చేసుకోవాలి. లేదంటే నాచు పెట్టేసి అది కూడా స్మెల్ వస్తుంది, చిన్న చిన్న పురుగులు అవి వస్తాయి అనమాట. సో ఇంతేనండి, ఫ్రిడ్జ్లో మనం ఇంతకన్నా చేసేం లేదు. మంచి వాసన కావాలి అనుకున్న వాళ్ళు కొంచెం కప్పులో కాఫీ పొడి కానీ, కాఫీ ఇది ఇన్స్టెంట్ ఉంటాయి కదా, అది కానీ బేకింగ్ సోడా కానీ పెట్టుకున్నట్టయితే సో ఫ్రిడ్జ్ అంతా చాలా నీట్గా ఉంటుంది, అలాగే హైజీనిక్గా ఉంటుంది, స్మెల్ రాకుండా ఉంటుంది, సో అందంగా ఉంటుంది. అంతే అండి. సో నాది చిన్న ఫ్రిడ్జ్, స్మాల్ ఫ్రిడ్జ్. అలాగే నేను ఎలా ఆర్గనైజ్ చేసుకున్నాను, ఎలా క్లీన్ చేసుకున్నాను మీతో నేను షేర్ చేసుకుంటాను. మరి ఆ వీడియో చూసేసేయండి. థ్యాంక్ యూ. మరి మంచి వీడియోతో మళ్ళీ మీ ముందుకు వచ్చేస్తా. అలాగే ఈ వీడియో కానీ మీకు నచ్చినైతే ఖచ్చితంగా లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి.
ఉంటాయి కదా మనం ఇప్పనివి, అందులో పెట్టుకున్నానండి ఆ బాస్కెట్‌లో. సో ఇందులో నేను ఆల్రెడీ వాడిన పౌడర్స్‌ని క్లిప్‌లా పెట్టి ఈ విధంగా రాసుకుని అందులో పెట్టుకున్నాను ఈజీగా తీసుకోవడానికి అని చెప్పి. ఇంతేనండి. నేను వెజిటబుల్స్ చాలా తక్కువ తెచ్చుకుంటాను. ఎప్పటికప్పుడు తెచ్చుకుంటాను అనమాట ఫ్రెష్‌గా. సో ఇది నా ఆర్గనైజేషన్. సో మీకు ఈ వీడియో గాని నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.